อารมณ์ไม่เหม่งลาบะครับเนี่ยทีนี้จนเราติดเสร็จไปเพี้ยแมนนี่ก็တော့3ใบป่าวินบาเลยทีแท้มาอย่างกว่ามาจ้องเสียกาวมันจะใส่ဝင်ซ้าเสียกาวเนี่ยพี้ยแยดิเลยป่าบาเลยเนาะเอ้าล่ะก็တော့มีผิดเนี่ยตัวอ่ะบ่เนาะกูอภาอย่างกูใบคว้ยพี่တော့ใบแท้มาชื่อเนี่ยอเท่ดิกลีซาดิกูบ่เนาะซ้าได้พี้ยแมนวิโอนี่แหละป่าวินตะโลตะชาใส่ဝင်ซ้าเสียกาวเนี่ยพี้ยแมนอไป2ใบเนี่ยแท้ด้วยถ่าเลยบ่เนาะสุๆบ่าวใบ3ใบกูทีนี้จนเราติดเสร็จไปตัวมาเว้ยผิดไปเลยครับเนี่ยเอ้ทีนี้ติดเสร็จมุนอกจากว่าได้จ้องยิงก็တော့จนเราก็ဒီညီမပြီးပြန်မဲ့ကိစ္စလေးတွေလည်းရှိနေတယ်ပေါ့နော်မနေ့ကလည်းကျွန်တော်ပို့တင်ထားတယ်ကျွန်တော်မိဘအဲတော့ကျမလေးအေးရကျွန်တော်ပြန်ရမှာဖြစ်တဲ့ကြောင့်မလို့ပေါ့ဒီမှာလောရတာလေးတွေစုရဆောင်းရလောရကိုင်းရဆိုတော့ပေါ့နော်ဒါတင်ဆက်ပေးမဲ့အချိန်လေးနဲ့နောက်ကျသွားတယ်ဒီမှာလူရဲ့အနေထားကိုဒါကြည့်လိုက်မနေ့ကလည်းအိမ်ဝိသိကျွန်တော်ရေမချိုးရသေးဘူးပေါ့နော်ဒါကျွန်တော်ရဲ့ပိတ်သက်တွေကိုလည်းဒီနေ့တင်ဆက်ပေးမယ်လို့ကျွန်တော်ကပို့တင်ထားတယ်ဒီနေ့ကအဲကြောင့်မလို့လည်းတကတိအတိုင်းကျွန်တော်ဒီဗီဒီယိုလေးကိုလာပြီးတော့တင်ဆက်ပေးခြင်းပဲဖြစ်ပါတယ်အဲဒီဗီဒီယိုလေးလုပ်ပြီးသွားလို့ရှိရင်ကျွန်တော်မနေ့ဖက်ဆိုရင်ညီမပြီးပြန်ပြီးအဲပြန်တဲ့ခါကျလို့ရှိရင်ပေါ့နော်ညီမပြီးမှာကျွန်တော်မပြန်လာဆိုတော်တော်နှစ်တွေကြာနေပြီအဲခါမှာအင်တာနက်ခက်ခဲအလေးလေးတွေပေါ့နော်ဒီရှိခဲ့လို့ရှိတော့ကျွန်တော်နှစ်ပတ်တိုင်နေသုံးပတ်တိုင်နေတိုင်နေပေါ့နော်မတင်ပေးဖြစ်ဘူးဖြစ်ဒီကောင်းဖြစ်သွားနိုင်တယ်ပေါ့နော်အဲ့တွေလည်းကျွန်တော်ကိုနားလည်ပေးပါကျွန်တော်ကိုမမေ့ကြပါနဲ့ဒါပေမဲ့ကိစ္စတော့မရှိဘူးပေါ့နော်ကျွန်တော်ရဲ့အဲအိမ်ပတ်ပတ်လေမှာမော်ဘီဆိုတော့လေတည်တဲ့အတိုင်းပဲမော်ဘီမှာဖုန်းကြောင်းအရင်ပေါ့တယ်ကျွန်တော်အတိဖုန်းယူနေတယ်အများကြီးရှိတယ်အဖုံးကြောင့်မှာ wifi ရလို့ရှိရင်တော့ကပ်ပြရတော့အလုပ်ပြီးတော့ပေါ့နော် wifi ကတ်သုံးပြီးတော့ကျွန်တော်ခွင့်တင်ခွင့်တာတို့ကျွန်တော်ရဲ့ပိတ်သက်တဲ့နေအဆောက်အအုံမပြတ်ကျွန်တော်ပြန်လည်ပြီးတော့တင်ဆက်ပေးပါမယ်လို့ကျွန်တော်ပြောချခြင်းပါတယ်ဒါကြောင့်ခွာမပြောင်းနဲ့ဒါကြောင့်မလို့ဒါညီမပြရောက်တဲ့ခါကျရင်အချိန်လေးကိုကြည့်ရမယ်ပေါ့နော်ဒါအစဉ်ပြေလို့တင်ပေးဖြစ်လို့ရှိရင်ဗီဒီယိုလေးတွေကိုအဆက်မပြတ်ကျွန်တော်ပြန်လည်ပြီးတော့စူးစမ်းတင်ဆက်ပေးပါပါမယ်လိုပဲဖြစ်ဖြစ်ကျွန်တော်တို့တော့အားလုံးကမမေ့ကြဘူးလို့ကျွန်တော်ယုံကြည်ပါတယ်နော်ဒါပေမဲ့ဒီညအတွက်တော့ကျွန်တော်တို့ဖြစ်ရမယ်အကြောင်းအရာလေးအဲ၃ပိုင်းကိုကြည့်ရှုပြီးတော့ဒီညတော့ကောင်းမွန်စွာနားယူလိုက်ကြလာပါတော့။ Okay စီစဉ်လေးကိုဒီဘက်စတင်ပြီးတော့ကျွန်တော်တို့ကြည့်ရှုလိုက်ရအောင်နော်။အဲဒီဖြစ်ရလေးရတော့ပေါ့နော်အခုမြင်တွေ့နေရတဲ့အဲရုပ်ကလောင်းပါဆိုလို့ရှိရင်ဟိုကိုနှစ်အရွယ်ယောက်ျားလေးတယောက်တည်ဆုံးလာပဲဖြစ်ပါတယ်။အဲဒီကလေးလေးပေါ့နော်။အရန်တနာဖို့ကောင်းတယ်သူတည်ဆုံးလာတဲ့ဖြစ်ရကလေးကနော်တနာကြရလေးကောင်းတဲ့အကြောင်းမလို့ပေါ့နော်ကျွန်တော်ကဒါအသက်ဆက်ပေးခြင်းပဲဖြစ်ပါတယ်။ဒီကလေးလေးကမသေးခင်မှာသူကကားလေးကိုအရန်လိုချင်တယ်ကားဆိုတာကတော့ကျွန်တော်တို့ဒီလက်မှုကားလေးပေါ့နော်အဲဘတ်နဲ့ဆိုရင်200 300တန်းကားလေးကိုလိုချင်တယ်သူကလိုချင်တော့သူ့ရဲ့အမေကိုပူဇော်တယ်ပေါ့နော်ပူဇော်တယ်အမေသားဒီအဲကားလေးလိုချင်တယ်ပေါ့နော်သားကိုကားလေးဝယ်ပေးပါမိတွေကအရန်ဆင်းရဲတယ်ထိုင်းနိုင်ငံမှာလည်းတိုးတက်တဲ့နိုင်ငံဆိုပေမဲ့တချို့ပေါ့နော်ဒီဒေသတွေတချို့ခေါင်းတဲ့ဒေသတွေရှိတယ်ပေါ့နော်အဲဒီထိုင်းနိုင်ငံမှာလည်းအဲ့ဒီဘိုင်းမှနေတဲ့အဲပေါ့နော်ဒီနိုင်ငံသားတွေပေါ့နော်ထိုင်းနိုင်ငံသားတွေပေါ့သူကစိမ့်ရတဲ့တိုင်းရင်းသားတွေပဲသူတို့ကအဲဒီသူ့ရဲ့မိခင်ပြောပြတာပေါ့နော်သားလေးကမတည်ခင်တော့ဆိုရင်သူကလက်မှုကားလေးအရန်လိုချင်တယ်တိတယ်မှာ300တန်းလေးတွေအဲအဲ့လောက်ရှိတဲ့ဈေးကထိုင်းဘတ်နဲ့ဆိုရင်မိဖြစ်တဲ့သူကလည်းအဲ့လောက်ဝယ်မပေးနိုင်ဘူးခုကလေးရဲ့ဇာပနာအခမ်းအနားကိုလောက်မှပဲငွေချေးပြီးတော့သူတို့မှလောက်ရတယ်တဲ့နော်သားလေးကအဲ့လိုလိုချင်တဲ့မင်းပူစားတယ်တဲ့အဲ့ဒါကိုကျွန်မတို့ကဝယ်မပေးနိုင်ဘူးပေါ့နော်ဒါပေမဲ့သားလေးကလည်းအရန်လိမ်ပါတယ်တဲ့အမေသားပစက်ရှာမယ်ပေါ့နော်ပစက်ရှာမယ်ဆိုပြီးတော့သူကခဲကနန်းလုံးလေးတွေလိုက်កောက်တယ်တဲ့កနန်းလုံးလေးတွေလိုက်កောက်ပြီးတော့យ៉ាងနေတဲ့ခလေးရှာတယ်ဆိုတော့လေရတော့ရတာပေါ့နော်20 30ပဲ20 30အဲ့ဒါလေးတွေစုထားတယ်အဲဒါမျိုးတွေရေရေရှာတယ်ရှာပြန်တော့လေသူကဘောတိလက်မှာလာရေတဲ့မိုးတဲ့မှာကြတော့အဆင်မပြေတော့ထပ်မှန်ပြီးတော့သူကအလုပ်ပြောင်းလိုက်တယ်ခလေးလေးကသူ့အမေကိုခွင်တောင်းလို့အမေဟိုတောင်ပေါ်တက်ပြီးတော့ตาပြောင်းမှုချိုးကျင်တယ်ပေါ့နော်ตาသူငယ်ချင်းနေတယ်အဲပြောင်းမှုတွေလိုက်ချိုးနေတယ်ตาလည်းပြောင်းမှုလိုက်ချိုးပြီးတော့ရောင်းကျင်တယ်အမေနော်အမေဘလောက်လောက်ရမလဲပေါ့နော်သူ့မျိုးသူ့လိုပြောတာလိုက်လုံမဲ့ဆိုရင်တော့တာလုံးနိုင်နေလုံးနိုင်တလောက်တော့ရတာပေါ့တာလိုက်လုံပေါ့အမေကလည်းခွင့်တောင်းခွင့်ပေးတယ်ပေါ့နော်သူ့သားလေးကိုအဲအမေပတ်ဆက်စုပေးမယ်တာမုံဘူးတွေရပေါ့နော်အဲအဲ့ဒါဆိုတော့တာလိုက်ပြီးတော့ပြောင်းမှုချိုးမယ်ဆိုပြီးတော့သူ့တငယ်ရင်းနေနဲ့သူကလိုက်ပြီးတော့ပြောင်းမှုချန်နေတယ်မှာပြောင်းမှုလိုက်ချိုးတာပေါ့နော်အဲ့လိုချိုးပြီးတော့ရောင်းတယ်ရောင်းတဲ့အခါမှာ50ရတယ်20 30ရတယ်ပေါ့နော်ကလေးလောကလေးတယ်ပေါ့ကိုနှစ်ဆိုတော့ဘလောက်မှမရှိသေးဘူးလေနော်အဲ့လိုလောက်ပဲတနေ့ကြတော့နော်သူတာထူးထူးဆန်းဆန်းလောက်တာဆိုလို့ရှိရင်ရက်20လောက်ရှိပြီဒီတိတ်ဆုံးမဲ့နေမှာသူတို့စစံသားလေးကဘလို့ပြောလဲဆိုတော့အမေရဲ့ပတ်ဆက်ဘလောက်ပြည့်ပြီတဲ့လို့မေးတယ်ပေါ့နော်သူမျိုးသားရဲ့သားလိုချင်တဲ့ဟာပေါ့နော်အဲတော့နောက်2ရက်3ရက်လောက်သားအလုပ်စီးပြီဆိုလို့ရှိရင်သားရဲ့အဲလိုချင်တဲ့ကားလေးဝယ်လို့ရပြီမေရအဲ့လိုလည်းပြောတယ်ပေါ့နော်သူသားလေးကိုဒါဆိုရင်အမေသားဒီနေ့တော့အမေသားကိုထမင်းထုတ်ပေးပါတဲ့သူကပြောခါတိုင်းသားပါဘူးထမင်းမထုတ်ဘူးလေခါတိုင်းသားထမင်းမထုတ်ဘူးဒီနေ့မှသားပါဘူးထူးထူးဆန်းဆန်းထုတ်တာလေအဲအဲ့ဒီပြောင်းမှုချိုးတဲ့အလုပ်ရှင်တွေကမကြွေးကြတာဒါမှမဟုတ်သူပါဝါရဲ့သူငယ်ချင်းတွေကသားကိုမကြွေးလို့လားအားလုံးကသားကိုကြွေးပါတယ်တဲ့ကြွေးတယ်တဲ့နော်ဒါပေမဲ့တားဖတ်တာစားကျင်လို့တဲ့ဒါထမင်းကျန်ထုတ်ချင်တယ်မမေဆိုပြီးတော့အဲ့လိုပဲခွင်တောင်းတယ်ပေါ့နော်အဲ့ဒါပဲသူမြတ်သူသားလေးကိုထမင်းကျန်နေပါထုတ်ပြီးတော့အဲပြောင်းမှုခင်းထဲမှာတွားပြီးတော့ပြောင်းမှုွားပြီးတော့ချိုးတယ်ပေါ့နော်အဲ့ဒီပြောင်းမှုခင်းဟိုဘက်အဲ့ဒီဘက်ပြောင်းဟိုဘက်တော်ဒီဘက်တို့ပြောင်းသွားတဲ့လမ်းမှာပဲပေါ့နော်အဲ့လိုတော်တော်ဒေသတွေတောင်ပေါ်ဒေသတွေဆိုတော့အမှမုတ်ဆိုးတယောက်ကထောင်ချောက်ထောင်ထားတယ်ထောင်ချောက်
ทองช่องสุราการเราจะนอนดีดีแต่ทองช่องดีสิเดียบีดว่าม้าห้องสวยบอกคลุกว่าไม้หนุ่มเลิกทาร์บอกเนาะจู่คลุกได้ไรดันเนี่ยตั้งแต่จีสันทวีบีดแม่เนี่ยปงสันมีเลิกทาร์เลยบอกเนาะไอ้ที่มาคลีเลียไอ้ที่เอาตัวแบบนิมิไรดะนิมิไรดะขามะบอกเนาะไอ้มือสู้ทองมาเลยบอกเนาะแต่ว่าไม้ตั้งแต่แบบเบี้ยวเนาะดิหยกเว้นตั้งแต่กูว่าแบบนิมิเลยขามะดิไปดิตั้งแต่แม่บีดไอ้เนี่ยมาเนี่ยบัวจิมบีเตะส่งตัวอะไรบอกเนาะตอนนี้เบ้ไอ้ที่นามาสิเดียนี่น่าตุ้งเงยจริงจริงมีชาป่าวไว้ป่าวนี่เนี่ยบอกเนาะตุ้งมีพงศ์เสด็จเนี่ยตาบอกเนาะดิเบี้ยวเวบีดโซบีดไอ้มาไปกูแต่งงานไปกูบอกเนาะที่บีดเส้นวงยาวนี่เลยลูกเบี้ยวเลยบอกเนาะไอ้ลูกเบี้ยวเราไม่ไปได้ตัวเลยไล่ว่าละบอกเนาะเส้นวงไล่ว่าเส้นวงไล่ว่าได้ขามะตุ้งตาหูจีได้ขามะเราคลีอ่ดีมีมีชูมีแบนของเบลล์หรือโซโลเชนดีเราที่พิจารณาตัดเสียมันรู้ดีเนาะดีเราที่อุริบายทั่วจ่ายดีพิจารณามันรู้ถ้าเนี่ยเป็นมีเงินพิจารณาดูครับเนาะโซยังมีดอกแต่เยสกันดีอารมณ์จังจ้าบิดอกไอ้ที่แป๊บๆเลยกูบอกเนาะส่งแรงใครน่ะลีลาใครเนี่ยขามาดอกไอ้ที่มาโมโซทองฮาร์เดตันนั่นหยกเวงว่าบิดอกด้วยมีเดตันนั่นนั่นแหละบอกเนาะพวกแบบดีแบบกูตัวเชิงท้าละขลุ่นเนี่ยตัวกองในใบพิจารณาได้ขนาดใหญ่ได้ได้จากเนี่ยแม่ว่าได้ปงแต่หนุ่มทองฮาร์ไอ้เราเคลียร์ตัวไตบิดอกคลีอ่ะไปกับแม่แบบวันยังปีอามาเนี่ยตีส่งมาแล้วบ่เนาะตุลูจะไล่เด็กกาลีเหล่ามาแบบตุ้มยาคลีอ่ะไม่ไปพี่ไล่บุบบ่เนาะพี่รอยันเส้นเนี่ยตุลูมีตาสุรีกันเลยตอนนี้เรามาตอนนี้ซาเล่พี่ตุลูบ่เนาะกูคลีอ่ะสาปนะแค่น้าหัวเรามาแบบสาวๆตุ้มีเปียวละสุลูเชนดาตุ้มยาสียาไปงูเชฟพี่รอมาพี่รออะไรนี่ถ้าได้ด่าเลยสิเดี๋ยวลูกเปียวเลยบ่เนาะสนับก่อนเลยเนาะตัวนั่งไงมาเลยกูรู้มีว่าเนาะเส้นเนี่ยตีตาเลยเนี่ยย้ายสีเนี่ยทั้งนั่งไงมาเลยเนาะกูมีด้วยเนี่ยละก็เราทำยกเว้นบ่เนาะอันนี้มาต้องอยู่เลยจันทร์บ่ท้องเจ้าบ่คนเนี่ยสุดหล่อตัวเดียวเงยเลยเนาะทีนี้มากูจะเนาะพิจารณาบ่เนาะกูด่ากูมีด้วยเนี่ยเราสะดอคลีนนิมิเดะตันนับโอ้เนาะว่าท่องจ้าบ่จันโอ้ก็ดีมีพี่แม่เตรียมยาวยาดีกว่าเตรียมเสบียงนี่เลยดูพี่ได้จำเนาะช่วยจ้าเราจันโอ้ข้างหน้าลาบเยอะเลยจ้าเนี่ยมาพี่เตรียมเนี่ยพาจ้ามาเตรียมเนี่ยบ่เนาะเนี่ยมามาเลยคลีนเลยเตรียมเปียสีนี่ด่าเลยด่าจันโอ้เปียจันโอ้น้าเลยเลยเนาะจันโอ้เลยน้าเลยเลยจันโอ้เลยตั้งนานเนี่ยไปก้าจันโอ้ย้ายดียูจูอ่ะลูกอากาศเลยเนี่ยตั้งนานเนี่ยไปกูจันโอ้เปียเลยบีดอกบ่เนาะลูกด้านหน้าเลยสีเลยตามยูเล่ดีสิเลยบ่เนาะจันโอ้งดีลูกยูเล่เนี่ยมาบีมาพี่เด็กพี่เปียดีบาลุ่มมาเจนเนสุแล้วจันโอ้ตัวนี้ไลน์ยังมาดูเลยเนาะจันโอ้เนี่ยมาบีตีนี่ตีเนี่ยหาเนี่ยจันโอ้ดียูจูเล่สร้างเวลาเกล้ามาปุ๊บจันโอ้ก็พี่แม่ตีเนี่ยเจ้าหน้าดีเนี่ยปลาโลกะเจ้าหน้าดีกูไปจันโอ้ก็เดือดสุดนี่เนี่ยเวลาเล่ขาจะรอจันโอ้ดีเจ้าหน้าดีดีไปจันโอ้ไอ้ชาแนลีมาเดือดสุดเบียร์ละบ่เนาะแต่พี่ยูมุดคนนี้เนี่ยเดือดสุดเบียร์ละไอ้ดาลีอุเล่จันโอ้หน้าเล่คนเราไปบาลุ่มจันโอ้อารมณ์ก็ไม่ได้ยักษ์ขันบาลุ่มเนาะแต่จันโอ้ดีจะน้องก็ติดเสพไปผิดดาบเนาะตอนนี้เจ้าหน้าที่จริงๆเนี่ยโซลูชันเนี่ยติดแต่ตอนนี้ตอนนี้ channel นี้เลยชี้ไปเนาะอะไรมาตัวไปดูจิตวิญญาณไปเนาะยังไม่มาตอนนี้โซนนี้โอเคจะน้องดูสไลด์ออกมาเนาะดาราชั่วลูกเด็กจะน้องเปลี่ยวอะไรเลยชี้ได้ขยับติดอย่างจะน้องน่าเลี้ยงจะน้องเปลี่ยวแปลงดาบถ้าเราทองเจ้าบ่เนาะคลีเลนในมีเดียทองเจ้าไปผิดบ้างแกน้องทุกใบหัวเสพไปดูจิตวิญญาณน้องทุกใบอ่ะเนาะทุกทุกเส้นๆบ่เนาะที่แกมราคาเนี่ยใหญ่กูมีเนี่ยท้ายในเงินก็เนาะพี่ใหญ่เลยทุกคู่ไอ้ทางการเจ้ามาบ่เนาะเจ้าอากาซาป่วยมาเจ้าตาดิอารมณ์ว่าเจ้าชิมาชิ้นแค่นี้เลยบ่ไปจ่อจริงแค่นี้ไปจ่อจริงแค่นี้มาเดียวก็กล้องเนี่ยย้ายย้ายไปทาเลยบ่เนาะกล้องเนี่ยมาดันวิวเลยย้ายเลยไอ้นี่คำว่าดิชิ้นวันเนี่ยเท่าบ่เนาะดิเจ้าด้วยอุ้งไดร์บ่มาบ่เนาะเจ้าเนียบ่เนาะดิอุ้งไดร์บ่มางดูทายนี่เลยမျိုးသမီးတောက်ကိုတွေးလိုက်တယ်ပေါ့နော်နာနာဘဝကိုအဲ့ဒီမျိုးသမီးကစောစောမြင်တွေ့တဲ့အတိုင်းပဲခလေးလေးကိုချီထားတဲ့ပုံစံလေးမြင်တွေ့ရတယ်မဟုတ်လားပြန်ကြည့်လိုက်ရင်နော်အမအဲ့ဒီနံပါတ်3ဆိုတဲ့လူပြေးတဲ့နားကိုချက်ကြည့်လိုက်အဲ့အုပ်နေရမှာတွေ့တာခလေးငယ်ကိုပိုက်ပြီးတော့ချီထားတဲ့မျိုးသမီးတယောက်နော်ကြောက်စရာကြီးနော်သူ့သားလေးကိုချင်းဝိုင်းလာပြနေလားမသိဘူးဒီနာနာဘဝကလေတွေ့လားကြောက်စရာကြီးနော်ဘာကြွမလို့ဖြစ်နေနော်ခလေးငယ်လေးနဲ့သိဆုံးပါလေနော်မိခင်နဲ့တယောက်လားလို့မသိဘူးကဲခုနောက်ဆုံးမှာတကယ်6ချားစရာကောင်းတဲ့ဖြစ်ရတစ်ခုလာပြီအခုမြင်တွေ့နေရတဲ့သူကရည်နေတဲ့သူကဆိုလို့ရှိရင်ကြည့်လိုက်မယ်ဆိုလို့ရှိရင်ဗောနောမထင်ရလာဘူးဒီလောက်ရက်ဆက်မယ်လို့တကယ်တော့ဒီကောင်ကအရန်ကောင်မှရက်ဆက်ကြမ်းကြုတ်တဲ့သူတရားဖြစ်တယ်ဗျအဲသူ့ရဲ့ဗောနောအဖွားကိုသူကိုယ်တိုင်ပဲတက်ပြီးတော့ဘိုင်ထဲမှာရှိတဲ့ဥရီသဲတွေကိုထုတ်ပြီးတော့စားတဲ့သူဗောနောကဲသူ့ရဲ့ဖြစ်ပြက်လေးရေသူ့ရဲ့မိသားစုတွေပြောတဲ့ပြောကြချက်လေးတွေတင်းထောက်ပြောကြချက်လေးတွေကိုကျွန်တော်တို့တစ်ချက်လောက်ကြည့်လိုက်အောင်နော်အဖေကသူခုတ်ထည့်ပြီးတော့ဗောနော်ဥရီသဲတွေကိုထုတ်ပြီးတော့လောက်ထားတယ်အပိုင်းအစတွေကိုပြထားတာအဲဒီခုမြင်တွေ့နေတဲ့မြင်ကွင်းရတော့ဗောနော်ဒါ CCTV ရပြီးတော့ကြည့်လိုက်တာဒီပြမှုမတိုင်ခင်မှာဗောနော်ကြည့်လိုက်တာသူ့ကို CCTV ဒီမှာတွေ့တာဗောနော်သူ့ကိုကြည့်တာဆိုလို့ချင်းသူကအဲ့လိုပဲတောင်လက်ညှိုးထိုးမြောက်လက်ညှိုးထိုးနေတယ်ဗောစိတ်မမှန်ဘူး
ยังไม่สวยมีเสียงนี่ละมันต้องดูจีละมีเสียงนี่ละเออลมยูพี่เนี่ยถ้าดูพ่อมาตักเองวะเนาะเชิงโดนเนี่ยมาดีซีดีบีไอเรามีด้วยอะไรกันมาไอ้กองกันก็ยังชอบช้าดีเนี่ยตอนนั้นยูทูบยังเนี่ยยูทูบตอนยูบยังเปลี่ยนพี่เนี่ยเดียวแค่เนาะเออลมพี่เนี่ยเราด้วยอะไรซีดีบีมาได้มาวะเนาะถ้าเราดูพ่อในเดือนเนี่ยอะไรวะเนาะดูพ่อไอเดือนเนี่ยอะไรมันลาบีตู้อินเทอร์เน็ตเราเนี่ยมีอะไรจะเราจะเราน้าทำจีไรอ่ะดีตรงตัวลีลาจริงๆเท่ากับตู้มีได้บ่เนาะว่าพ่อพี่ได้ตู้เนี่ยพาลูกตัดได้เลยลูกมีได้ขามาเนาะตู้พี่ยังพี่ได้มีคนอ่ะเนาะพ่อไม่รู้เลยพ่อโอ้เนี่ยมันก้องสู้อะไรอ่ะเว้ยมีรถปุ๊กแกดีได้ท้าวจอมรู้เลยจันโอ้เนี่ยตัดไล่จ่าเลยพ่อมาไม่รู้ได้จันโอ้ตัดได้ตัวจอมรู้เลยพาน้องน้ามามีอาวุธเลยอัลลูตัวพี่โอ้เลยอ่ะส่วนเนี่ยพ่อไอ้เด็กนั่งลงเรือพาลูกสาวเลยตู้จริงๆเท่ากับมีรถเลยไอ้ท้าวจอมตีส่งวายอยู่ไปเลยเนี่ยพาลูกสาวลุยอะไรอัลลูพี่ยังพี่โอ้เลยตู้จีไรมาสุดโชคเลยเอซีแบบตู้แบบมีธรรมะที่เราที่เรามันต้องรู้ชาวชาติเนี่ยบ้ามันเจอเอแบบตู้พี่ยังพี่โอ้เนี่ยมันเนาะพาลูกพ่อจะเดินสุดเราที่จะที่จริงเราไอ้จริงเท่ากันเลยตู้มีเลยตู้อะไรอัลลูแบบพี่ยังพี่เลยพ่ออะไรพ่อไม่บุบเนาะพ่อมาไม่ก้องสู้ว่าเด็กเหมือนกันเลยรู้ได้จะนอนตะไลด่าเลยกูตู้พี่โอ้เนี่ยมันเนาะจะนอนตะไลด่าเลยมาแต่ยังไม่รู้จะนอนมาบ้ามาเลยขันสามกูไม่ชิวเลยพอรู้อยู่ว่าจะเรียนอะไรจะเลยแทบไม่เลยบางอยู่จะมาพบูเลยจะนอนพ่อที่มาพ่อพูดรู้เลยพ่อพูดดูรู้จะนอนตะไลด่าไปเลยน้องมาคอนซูว่าวินซินี่ดูเลยพ่อจะนอนตะไลด่าเลยดีมาพี่ชายนายยาวนายดีกับบ่เนาะดีต้องนายยันนี่ต้องนายบ่เนาะต้องนายลิซ่าชอบเนี่ยมาสู้สิซีดีมาด้วยอะไรส่วนไอ้กองอะบ่เนาะก็ยังชอบใช้เลยพี่ว่าเล็ดดีมีเอาตามมีเอาเลยไอ้ลุงมีเป้าก็อยากชอบลงนี่เลยหาวมีด้วยอะไรบ่เนาะดียันนี่ลีนายเรามาลีนายไอ้บ่เนาะลีนายคือต้องลีน่าอีต้องต้องใส่ลีเรามาจากเราที่กองอ่ะไอ้หลูต้องไอ้หลูน้องหลูสู้ๆดีเส้นแมนแมนบอกตัวหลูพี่หน้าบอกน้องต้องเรียนยูทูบยาวเรียนยูทูบต้องยาวยาวยาวไอ้หลูมีปมสันนี่พี่หน้าเราพี่หน้าละดีมากยันนี่ชาวนายยาวได้ขามาตู้พ่อเอาหัวเส้นอะไรเฉยมาตู้แพ้มีดอตู้พ่อหัวตบตับได้ด่าบอกน้องตับมีดอแต่ตู้เราได้ด่าไอ้เฉยมาโอ้คนนายนั่นแสดงเลี้ยมันได้มาจากเราตู้พ่อหัวยินดีไปดีคุยเยอะพี่ดอกน้องที่สร้างในดาวตู้อเมด้วยไรเนี่ยตู้ไม่ด้วยได้ขามาให้ตาเนี่ยอะไรไปแล้วเนี่ยอะไรลุบโยโยโยตู้เอซี่ไปตู้มีอะไรก่อนละอเมได้ละซ่าได้มาได้เอาพ่อควายเองบ่เนาะได้ได้อุ่นได้ละซ่าได้ยันซ่าเก่าเนี่ยลุบโยโยแล้วบ่เนาะตู้มีอะไรยันตรงเลยว่าเจ้าว่าแล้วบ่เนาะพ่อหัวพารู้เนี่ยตั้งไรจ่าเลยเนี่ยพ่อยิ่งหัวเนี่ยพารู้ตั้งจ่าเลยเออตู้มีได้ขาจ่าอะไรไปตู้เปลี่ยนเบลเลยบ่เนาะพ่อไม่รู้เลยจะนอนตั้งพ่อมาไม่ก้องสู้ว่าได้อุ่นซีนี่ละบ่เนาะอะไรจำรู้พ่อจะนอนตั้งไปละเราบาลูซ่าในด่าได้ด่าได้ไอ้ลูกมีเปลี่ยนเราเลยตัวตีส่งมาเลยดูตาไปเลยซ่าลุยอะไรเนี่ยเนาะเบ้ตามาสู่เลยซ่าลุยอะไรจนเราซ่าได้ไอ้ลูกตัวเปลี่ยนเปลี่ยนเลยบ่เนาะตู้มีกูเลยแต่เนี่ยเบ้ตู้มีอะไรเจ้าแหลมบิดอ่ะบ่เนาะตู้ตาโอ้ด่าแต่สัญญาเดียวและฟงทูบิดอ่ะเยอะได้บาดีจ้องจ้าบิดอ่ะขอบิดอ่ะแพ้แข่งไรอย่างบ่เนาะตอนนี้เราก็รอดีตีส่งว่าดีแพ้แข่งมาเลยกองนี้เพียวมีละบ่เนาะเพียวพี่ได้ตัวละบ่เนาะดูมีพี่พี่มูลเราเนี่ยหาเจอเราเนี่ยบรรลุมาขึ้นรถไปเราไม่ยากเลยกิจสายไปบ่เนาะกูป้ายังเรากูตัดเด็ดสุดเลยท้องอ่ะเปลี่ยนรถลายเนี่ยเนี่ยเล็กแขมบูชีตลาดเลยตอนนี้เราก็มีได้ขาเจอเราเล็กแขมบูไม่ใช่อู้เลยเนาะเดี๋ยวตาตมีเดียวนี่เลยตาตมีใหม่ตาตมีจิ้งเวนสีเดียวบ่เนาะตาตมีจิ้งเวนเนี่ยมันใกล้หนีเลยตาเดียวกูบ่เนาะเปลี่ยนเล็กแขมไหนบูสุดละเลยไม่พี่ไหนบ่เนาะบาบิโลเลยส่วนดูมีกูป้ายังเรามากูดูเราเล่าเดียบ่เนาะเล่าเดียขาเจอเราเดี๋ยวเพียวมีเดเดี๋ยวทำอะไรไหนเนี่ยตู้เลยพามาบ่เนาะเปลี่ยนจีมาหมดแล้วบ่เนาะตู้บัวตู้เช่าตู้แลนตู้นี่ตู้เนี่ยตู้แลนตู้เช่าบ่เนาะตู้บัวเนี่ยตู้นี่ไปซื้อแล้วก็สู้แล้วตู้พี่อ่ะตอนนี้เราเดี๋ยวเปลี่ยนแล้วพี่จ๋าได้แล้วบ่เนาะไอ้นี่กองนี้อ่ะแต่ก็บลาชิมีแล้วสรุป29นี่เป็นซีซีเลยเนาะลุงเหงไปเปล่าบ่เนาะถ้าตู้ซี้จ่องจ่องพี่แล้วตู้เนี่ยพ่อตู้เปลี่ยนพี่แล้วตัดไล่ตาบ่เนาะถ้าจำรู้ท้ายนักงานมานี่แหละญีโกมองน้ำมานี่แหละเนาะมวยเซวาเนี่ยก็ไม่ต้องซวยบาเนี่ยมวยเซวาဆိုတာကတော့ဘယ်ဟာမှမကောင်းဘူးဗောနော်မြင်းစေးဆိုတာတော့အဆိုးဆုံးပဲနေเนาะမြင်းစေးเนี่ยဒုက္ခရောက်ွားတဲ့သူတွေထိုင်းမှာအများကြီးပဲဒီလိုပြစ်မှုတွေအပြင်တခြားဗောနော်မြင်းစေးเนี่ยပတ်သက်ပြီးတော့စေးကြောင်မှုတွေတော့ဖြစ်ပြတဲ့ပြစ်မှုပေါင်းอ่ะလဲထိုင်းနိုင်ငံမှာရေတွက်လို့မရအောင်များပြားတယ်ဒါကြောင့်မလို့မွေးစေဝါတွေကိုထိုင်းနိုင်ငံမှာနေနေတဲ့ညီကိုမောင်နှမတွေမတုံဆွဲပါနဲ့เนาะအန်တီရဲ့အရန်ကြီးပါတယ်လို့ကျွန်တော်သတိပေးကြရင်ねညတွေတော့ဒီစစ်စစ်လေးကိုဒီညလေးရန်နာလိုက်ပါတယ်เนาะ